지금 시간 오전 4시 57분이고요. 저는 발리 캠핑을 마치고 오늘 자카르타로 넘어갑니다. 근데 여기 공항은 24시간 하는 게 아닌가 봐요. 공항이 막혀 있다가 이제 막 사람들이 들어가기 시작했어요. 땡큐. 비행기 타면 국내선이라서 음식을 안 줄 것 같아서 별로 배는 안 고프지만 뭔가 간단하게 먹으려고요. 두리안 케이크. 두리안 케이크. 저는 두리안을 먹어보고 두리안의 생각을 확실히 정리했습니다. 누가 사주면 먹는다. 근데 내 돈 주고 사 먹지는 않는다. 얼반 푸드 마켓. 오, 샌드위치 맛있어 보이는데? 올드타운? 여기 가야겠다. Which one is the most popular? Curry me? Yes. I want that. Thank you. 커리 국수? 원래 좀 간단하게 먹으려고 했거든요. 너무 잘 시켰어. 빨간 국물. 지금 뭔가 입맛이 확 돌아요. 국물이 맛있어요. 국물이 진짜 칼칼. 이런 고기가 들어있어. 그리고 이렇게 어묵도 들어있어요. 국물은 매콤한 카레 맛. 뭔가 해장되는 맛인데? 아. 급하게 티를 샀어요. 쪼쪼. 귀엽죠? 이 에이거가 인도네시아 캠핑 브랜드거든요. 요거 공항에 입점해 있더라고요. 이게 인도네시아 자체 브랜드래요. 너무 신기하다. 이거 입고 이제 꿀잠 잘 거예요. 땡큐. 딱 도착하니까 발리보다 훨씬 안 더운 느낌이에요. 근데 여기서 다 온 게 아니고 저는 캠핑장까지 3시간을 더 들어가야 됩니다. 보고르라는 지역이 있는데 지대가 높아서 캠핑장도 많고 또 잘 돼 있더라고요. 그래서 거기까지 가야 돼요. 제가 발리 캠핑 완전 망했잖아요. 뭔가 이렇게 캠퍼로서 죄책감이 들지? 자카르타에서는 캠퍼의 명예를 회복할 거예요. Hello, sir. I wanna take a Damli bus. Turn left. Thank you. Thank you. 그 보고르까지 가는 방법 중에 버스를 타고 갈 거예요. 그게 가장 빠르고 편할 것 같아서요. I just wanna try. Okay. Hi, I wanna go to Bogor station. 9:30. 9:30. Yes. Thank you so much. Bye. Bye. 담리 가는 버스 티켓을 무사히 샀습니다. 뭔가 오늘 여행은 순조로울 듯. 근데 다양한 버스들이 오나 봐요. 뭐가 담리지? 저것도 담리인데. Sir, Bogor Terminal. 그게 차. Bogor? Yes.
보고르 터미널까지 2시간 걸린다고 했거든요. 근데 이게 차가 막히면 답이 없대요. 지금 이 도로가 고속도로예요. 보고르까지 가는 고속도로인데 여기서부터 이렇게 막히면 안 되는데. 오, 다 왔다. Thank you. You're welcome. 여기서 캠핑장까지 1시간 좀 넘게 더 들어가야 되거든요. 근데 여기서 5분 거리에 큰 쇼핑몰이 있대요. 그래서 거기서 먹을 것 좀 사고 점심도 먹고 출발하려고요. 근데 이거 아닌가? 보타니 스퀘어? 이거네? 5분 거리인 줄 알았는데 바로 앞에 나왔어요. 오, 크다. 왠지 밥 먹는 층은 맨 꼭대기 층인 것 같다. 뭐가 많네. 뭔가 치킨 덮밥? 이런 것도 있고 약간 뭔가 덮밥 종류가 많이 보여요. 오, 여기 한식도 있네. 망강, 김치찌개, 떡볶이, 비빔밥. 이것도 한식인데? 도시락? 맛있을 것 같아. 맛있는 냄새. 와, 고기도 구워 먹는구나. 여기 이렇게 색깔별로 가격표가 있고, 여기 이렇게 빠뜨려 먹을 수 있는 음식들이 있거든요. 국물에. 또 먹고, 이것도 먹고, 이거 랍스터 볼, 싱가포르 토fu, 그리고 치즈볼은 2개. 치킨 소세지, 스파이시, 스윗 치킨. 이 정도 먹으면 될 것 같아요. 땡큐. 야차. 우와. 이게 차이티. 아우, 엄청 달아. 국물은 이게 오리지널 소스. 그리고 이게 스파이시 소스. 고기 먹어볼게요. 하나도 안 매운데? 달달한 소고기? 맛있다. 각각 스프에 이 어묵 좀 넣어볼게요. 아니, 구워 먹는 거는 조금 더 가져와야 될 것 같은데? 너무 작아가지고. 여기 무슨 소스인지 모르겠는데. 칠리 소스. 다 뭔가 익숙한 맛이에요. 먹던 맛. 맛있다. 치즈. 가격도 안 보고 막 담아서 먹었거든요. 근데 지금 와서 계산해 보니까 한화로 17,000원. 그리고 여기 태국 음식점이야. 첫 끼로 태국 음식 먹기. 여기 있다. 오케이. And sorry, no camera. No camera? Yeah. 한가득 사고 나왔습니다. 되게 재밌는 게 많았어요. 궁금하시죠? 제가 뭘 잔뜩 샀는지. 이제 고잭 잡고 캠핑장으로 이동할게요. 쇼핑몰 앞에서 고잭을 불렀거든요. 87,000 루피아가 떴어요. 한화로 한 7,500원 정도? 근데 그 드라이버들이 다 취소를 하는 거예요. 그 앞에 있는 다른 택시 기사님이랑 협상을 했거든요. 22만 루피아, 18,000원에 갑니다. 거기가 이제 캠핑장 쪽으로 깊이 들어가고 그래야 돼가지고 어쩔 수 없죠. 진짜 굽이 올라왔어요. 처음에 22만 루피아 비싸다고 생각했는데
이 길을 보니까 아니야, 이 정도는 드려야 될 것 같아. 완전 자카르타랑 느낌이 달라요. 도로가 되게 좁다고 했잖아요. 주민들이 막 교통 정리를 해줘요. 그럼 여기 지나가는 차들이 막 동전을 줘요. 그 교통 정리 해주는 주민들한테. It's fine, yes. Camping ahead? Yes. Okay. 도착했어요. 사실 이 캠핑장이랑 계속 왓츠앱으로 소통을 했었거든요. 오기 전부터. 그래서 되게 반갑게 맞이해 주시네요. Excuse me. Hello. Hello. I want to stay just one day. So how much is it? 25,000 for one people. So can I set my tent anywhere I want? From here to the dock, have around 1 kilometer. Ah, 1 kilometer. kilometer. Ah, it's so far from here. Need to fire, but all right. 와, 제대로 찾아왔는데요. 보고르에서 제일 큰 캠핑장, 제일 먼저 시작한 캠핑장. 와, 넓다. You 아, can see the mountain 하? there, and there you can get the beautiful view. 아. 캠핑장 넓죠? 아, 근데 아무리 봐도 여기 2,000명 수용할 것 같진 않은데 어떻게 여기 2,000명을 수용한다는 거지? 저분들이 추천해준 장소는 여기예요. 여기서 여기 좋은 뷰를 볼 수 있다고 하거든요. 뭔가 일본 많이 먹었네. 여긴 안 되겠어요. 저를 격하게 반겨주네요. 오케이. 저는 여기 텐트 칠게요. 아, 진짜 멀었다, 여기까지 오는데. 여자차. 텐트를 다 쳤는데 개미굴이 바로 옆에 있어요. 개미집이랑 같이 있을 순 없지. 팽팽. 텐트는 이렇게 뒤에 다 쳤고 캠핑장을 해 지기 전에 한번 둘러보려고요. 오늘은 텐트가 몇 동 없어요. 한 9동? 그 정도 있네요. 여기가 설마 샤워실인가? 발리 캠핑장 그 샤워실 정말 좀 충격적이었는데 좀 으스스하죠? 역시 여기가 더 고산지대라 좀 더 열악하네요. 아, 저기가 매점 같은 개념인가? 뭔가 파는 것 같아요. 헬로. What is this? Itu gorengan. Gorengan bakwan. 백관 튀김? 봐도 모르겠어요. What is this? Cilok. 칠록이라는데요, 그냥? 봐도 모르겠어.
Amandes. How much is it? Kembalian aja. Terima kasih. Sama-sama. sama-sama. Bye. Bye-bye. 번역기가 왜 안 통하지? 다른 데선 잘 통했는데. 와, 예쁘다. 와. 환타 딸기 맛. 진짜 달아요. 제가 방콕이랑 치앙마이 캠핑도 갔잖아요. 근데 인도네시아는 조금 더 이국적이다? 그런 느낌이 들어요. 지금 6시가 좀 넘었거든요. 이제 저도 사이트 가서 저녁 먹을게요. 오늘 마트에서 못 보여드린 게 많아서 좀 아쉬워요. 먼저 소고기. 제가 깜빡했던 게 여기가 이슬람 국가잖아요. 돼지를 안 먹잖아요. 소 코너만 엄청 크고 돼지 코너는 이렇게 얼린 돼지고기만 한 켠에 작게 팔더라고요. 그래서 저는 소고기를 사왔습니다. 그리고 진짜 신기했던 게 한국 음식들이 엄청 많아요, 마트에. 그 까르보 불닭볶음면이 완전 한쪽 코너를 차지하고 있고, 오늘 아침은 그리고 한식 재료를 다 살 수 있어요. 뭐 간장이며 김치며 한국 라면 종류도 많이 진열돼 있더라고요. 그래서 그게 되게 신기했어요. 당연히 김치 사왔고요. 오빠 떡볶이. 맛있겠죠? 소고기랑 떡볶이 먹으면. 요거. 맥주도 한 캔 사왔어요. 이 소고기 280g이거든요. 한 10,000원 정도 해요. 10,000원 정도에 사면 좀 싼 거죠. 그 잘 굽는 비결이 센 불에 딱 한 번만 뒤집는 거거든요. 오늘은 좀 올리브 오일이 없어서 겉에만 탈까봐 조금 걱정이에요. 한 번만. 와, 잘 익었다. 대박. 오, 잘 익었는데? 바싹바싹? 고기 됐다. 맛있겠는데? 좀 질긴데? 인도네시아 소고기. 괜찮은데요? 왜 미국산 소고기 잘못 사면 냄새 되게 많이 나잖아요. 근데 이거는 괜찮아요. 살 때부터 보니까 엄청 마블링이 막 돼 있진 않더라고요. 그래서 부드러움은 조금 덜 하긴 한데 그래도 맛있어요. 맛있다. 이렇게. 인도네시아 와서 빈땅만 마셨거든요. 이거 발리하이라고 써있어요. 오, 이건 좀 씁쓸하네. 제 입맛은 빈땅입니다. 빈땅이 좀 더 맛있어요. 이거는 약간 씁쓸해가지고 김치를 올려 먹는 게 맛있어요. 이렇게. 안개 갑자기 뭐예요? 아까 고기 굽고 있는데 뭔가 뿌연 게 쓱 밀려왔거든요? 근데 이렇게 됐네. 약간 공포영화 나오는 것 같지 않아요? 그리고 확실히 좀 추워졌어요. 이게 발리 날씨랑은 완전히 다르네. 아, 울고 싶어. 왜 이렇게 더워. 안녕. 안녕. 어떡해, 미안해. 먹을 게 없어. 열심히 찾네.
예쁘다. 말랐어. 고기 적당히 좀 먹을걸. 왜 여기 자리 잡았어? 잘 가. 안녕. 비 와요. 천둥. 플라이를 급하게 쳤는데 아직까지 비는 안 내려요. 비 내리면 후다닥 들어갈게요. 가방도 다 넣고. 오빠 떡볶이 먹을게요. 오, 떡 귀엽다. 소스 간단하네요. 너 왔어? 먹을 거 없어. 안 뜯어져. 이거 1인분도 안 되지 않아요? 떡이 하나, 둘, 셋, 넷, 다, 일곱, 여덟, 아홉, 딱 10개 들어있네? 맛보기용인가? 하나 먹어볼까? 양념은 완전 맛있거든요? 근데 떡이 안 익었어. 떡만 익으면 맛있을 것 같은데. 맛있는데 떡이 어떻게 이렇게 안 익을 수 있지? 그래도 맛있다, 떡볶이. 아, 원래 이 캠핑장이 이 안개만 아니면 저 앞쪽 시내뷰가 되게 멋있을 것 같거든요? 근데 지금 안개 때문에 한치 앞이 안 보여요. 제 앞쪽에 텐트가 한 10동 정도 있는데 그 10동이 아예 안 보여요. 아, 으악! 비가 미친 듯이 내려요. 불행 중 다행인가? 밥 다 먹었더니 비가 이렇게 쏟아져요. 비가 언제까지 올지 찾아보려고 했는데 지금 인터넷도 잘 안 터져요. 지금 천둥 소리가 계속 들려요. 비가 쉽게 그칠 것 같지 않은데? 일단 비 그치기를 기다리면서 내부 세팅 좀 할게요. 제가 원래 비염이 좀 심하거든요? 근데 환절기 때마다 진짜 코가 꽉 막혀요. 병원에서 알레르기 약 처방을 받았거든요? 근데 그걸 안 가져왔어요. 그래서 지금부터 좀 코맹맹이 소리가 날 수 있다는 점. 얼굴까지 다 닦았는데 비가 그칠 생각을 안 하네. 여기 있다. 이거랑 쓰던 수건. 다행히 씻고 오는 동안 비가 살짝 그쳤는데 완전히 그치진 않네요. 웃음이 절로 나온다. 로션도 다 발랐고 이제 잘 준비는 끝이에요. 그래도 세수랑 양치했다고 완전 개운해요. 그리고 내일 아침에는 진짜 해가 쨍 하고 뜨기를. 잘게요.
아, 여기 고양이들 너무 귀여워. 사람도 엄청 좋아해요. 그리고 진짜 공기가 좋다. 코가 막혀서 밤새 못 잘 줄 알았는데 꿀잠 잤어요. 근데 빗소리 듣지도 못하고 잤어요. 지금 보니까 어림잡아 텐트 한 20동 정도 있는 것 같아요. 이 앞쪽에 많이 치셨네, 텐트를. 아, 여긴 진짜 뻥 뚫리는 느낌. 저쪽이 보고르 시내인데 잘 안 보여요. 저쪽은 운해가 낀 것 같거든요? 뭔가 신비로워. 어제 마트에서 라면 사왔어요. 소토가 뭔지는 잘 모르겠는데 많이 보여가지고 사왔어요. 여기는 라면에 소스들이 엄청 많이 들어가요. 컵라면에 소스가 4개. 아, 이건 프레이크 칠리. 이건 하얀 가루. 오일 소스? 오일 소스 같아요. 된 것 같은데? 국물 먼저 먹어볼까요? 이게 무슨 맛이지? 뭔가 고기 국물에 레몬 몇 방울 떨어뜨려 넣은 맛? 그런 맛이 나네. 맛있거든요? 제가 태국에서 똠양 라면 먹었잖아요. 그때도 뭔가 라임인가 이런 상큼한 맛이 확 났는데 이것도 좀 그런 느낌이에요. 이 후레이크가 궁금해. 고기 맛 나는 후레이크? 그 우리 신라면에 들어있는 후레이크랑 비슷하네요. 근데 저는 향신료에 좀 강한 것 같아요. 근데 막 향신료에 약하신 분들은 먹기 어려울 수도 있을 것 같아. 그리고 제가 어제 마트 갔잖아요. 거기서 아주 신기한 과일들을 많이 사왔어요. 노란 수박 같죠? 이건 저 한국에서도 본 적 있어요. 근데 먹어본 적은 없어서 사왔고, 파파야. 이 안에 이거 환공포증 불러일으키지 않아요? 이거 진짜 정체불명의 과일. 이거 뭔지 모르겠어. 이거 과일 소리도 아니야. 막 그리고 텅텅 빈 거 같은 느낌이에요. 근데 이게 과일 코너에 있었어. 이거 뱀 같죠? 이거 이름도 스네이크 하여튼 뭐라고 돼 있었어요. 이건 제가 아는 과일. 이거는 망고스틴. 먼저 이거부터 먹어볼까? 상했어. 아, 상했다. 이거 상했어요. 완전 신냄새가 나. 하루 만에 수박이. 약간 불안하다 했어. 아, 다른 과일들도 좀 불안한데. 파파야는 살아있길. 여기를 꽉 깎아서. 냄새는 괜찮은데, 이건? 얘는 안 셨다. 근데 엄청 달진 않아요.
사실 거의 안 달아. 좀 후숙이 덜 됐나? 너 과일은 안 먹지? 이거 무슨 맛인지 알았다. 안 단 메론. 식감도 메론. 망고스틴. 망고스틴 제가 좋아하는 거예요. 이거 뷔페 가면 있잖아요. 망고스틴. 오, 이렇게. 속살 예쁘죠? 맛있다. 새콤달콤. 기대되는 요 과일. 뱀피 과일. 어떻게 잘라야 돼? 오! 진짜 뱀 껍질 같다. 이렇게 뜯어지네요. 오! 더 징그러워. 이렇게 뜯어지니까. 근데 이거 좀 상했나봐. 그죠? 안에가 좀 상했네. 얘는 좀 괜찮은 것 같거든요? 안에 모양은 마늘 같죠? 엄청 큰 마늘. 향은 두리안 향인데? 이게 상해서 이런 건가? 약간 상한 두리안 맛? 근데 이게 원래 이 과일 맛인지 아니면 얘가 이렇게 상해서인지는 잘 모르겠어요. 뱀 껍질 과일은 실패! 약간 마지막 하나 남았네. 이 과일 같지 않은 거. 얘는 진짜 정체가 그냥 껍질만 있는 느낌. 그리고 되게 가벼워요. 심지어 잘 안 잘려. 막 나무 질감으로 잘려요. 막 부서져. 부서져. 뭐야? 진짜 신기해. 개구리알 같아. 이거는 그냥 못 먹겠는데? 이건 퍼서 먹어야 될 것 같아요. 신기. 이것도 다 안에 씹어 먹는 건가? 향은 되게 좋아요. 막 과일 바구니 향이 나요. 되게 맛있는데? 이 안에 검은 씨는 와작와작 씹혀요. 근데 향이 진짜 모든 과일의 총집합? 맛있다. 그 뷔페 가면은 패션 후르츠 있잖아요. 시지 않고 달기만 한 패션 후르츠 맛인데? 이게 제일 맛있었다, 과일 중에. 이 이름이 뭐지? 아침부터 잘 먹었어요. 과일 상차림에 라면까지. 이제 슬슬 정리하고 내려갈게요. 또 갈 길이 머니까. 저는 이제 이 가방 메고 다시 한 20분 내려가서 그 오피스 가서 체크아웃 할게요. 내려가 볼게요. Hi. Good morning. Thank you for helping me yesterday. Are you enjoy? Yes, I really enjoyed it. Very Terima nice. kasih. 아까 그 캠핑장은 물어보니까 체크인, 체크아웃 타임이 없대요. 그냥 원할 때 와서 카드 맡기고 그리고 나갈 때 그 카드, 자기 카드 되찾아가면 된다고 하더라고요. 평일에는 그렇대요. 좋죠? 이거 올라올 때 봤던 카페다. 헬로. 와. 분위기 오짐. Do you have ice americano? Yes, Please, yes. Thank you. 와. 설탕. 엄청 달아요. 아메리카노 시켰는데 인도네시아 사람들은 조금 달게 먹나 봐요. 노 슈가라고 말할걸. 그래도 카페인 들어가니까 힘이 나요. 먼 길 왔으니까 또 먼 길 갈게요. 조심히 한국 돌아갈게요.
다음에 만나요. 안녕.